폐에 쌓인 노폐물 싹 사라지게 만드는 이것 매일 먹으면 건조한 날씨에 기침과 가래가 계속되고 숨이 답답하시다면 이것 매일 드세요. 기관지부터 면역력, 간 건강까지 챙길 수 있어요. 화면을 2번 터치하시면 건강 선물이 도착합니다. 첫 번째, 폐 속 노폐물 제거. 폐에 쌓인 미세먼지와 노폐물을 제거하고 강력한 사포닌 성분이 폐와 기관지, 점막의 분비물을 늘려서 노폐물을 흡착하고 가래로 배출되도록 돕습니다. 숨쉬기 편안해지죠. 두 번째, 간 건강의 탁월. 간 해독에도 큰 역할을 합니다. 간에 쌓인 독소를 제거하고 간세포를 보호하는 효과가 뛰어나 지방간 예방에도 도움을 줍니다. 술자리가 많아지는 겨울철 간 건강을 지키기에 딱 좋은 선택입니다. 세 번째, 염증 완화와 면역력 강화. 염증을 줄여주는 사포닌과 항산화 성분은 기관지염, 인후염, 감기 같은 호흡기 질환을 예방해줍니다. 면역력도 함께 강화되니 초겨울 건강관리에 안성맞춤입니다. 이것은 바로 도라지입니다.